హలో ఫ్రెండ్స్, వెల్కమ్ టు నాటుకోళ్ళ ప్రపంచం. హోప్ ఎవ్రీవన్ ఈస్ డూయింగ్ వెల్. అందరూ బాగున్నారు అనుకుంటున్నాను. ఇక్కడ చూడండి, భయంకరమైన వర్షం వస్తుంది రైట్ నౌ. చాలా దారుణంగా ఉంది. కుండపోత వర్షం కురుస్తుంది. ఇక్కడ ఈ పరిస్థితుల్లో కోళ్ళు, వర్షాకాలం వచ్చిందంటే కోళ్ళను పెంచడం అనేది చాలా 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 డిఫికల్ట్ టాస్క్. దట్టు కొత్తగా పెంచుకునే వాళ్ళకైతే మరి ఇంకా బాధలు వర్ణనాతీతం. చాలా చాలా కష్టంగా ఉంటాయి. మనం ఏమీ చేయలేము, అలాగని చేయకుండా కూర్చోలేము. అలాగే అక్కడ ఇంట్లో కనుక పరిస్థితులు అనుకూలంగా లేకపోతే ఇంకా కష్టమైపోతుంది. సో ఇక్కడ చూడండి, మాకు దిస్ ఈజ్ వెరీ రేర్ మై ఫౌల్స్. ఇక్కడే నేను కోళ్ళు పెంచుతాను. కానీ వర్షం వచ్చిందంటే ఏంటంటే ఈ ప్రాంతం అంతా కూడా పూర్తిగా నిండిపోతుంది అన్నమాట. అక్కడక్కడ కొంచెం ఎత్తుగా ఉన్నప్పటికీ కూడా ఏంటంటే కోళ్ళు అక్కడ ఉండలేవు వర్షానికి. చిన్న చిన్న అకామిడేషన్స్ చేసినా కానీ అక్కడ కింద పైన నుంచి వర్షం పడకుండా కాపాడినా కింద నుంచి వాటర్ సీప్ అయిపోతుంది. సో అది చాలా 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 కష్టంగా ఉంది. సో ఐ ఫీల్ పిటీ. కోళ్ళని చూస్తే బాధపడాలో లేకపోతే వాటికి ఏం చేయలేకపోతున్నందుకు నన్ను చూసి నేను జాలిపడాలో నాకు ఏం అర్థం కావట్లేదు. సో మొత్తానికి ఏదో చిన్నగా ప్రొడక్షన్ అయితే ఇచ్చాము. చిన్న చిన్న ఐలాండ్స్ లాగా కొంచెం ఎత్తుగా ఉన్న ప్రదేశాల్లో కోళ్ళు కూర్చొని ఉంటున్నాయి. కాకపోతే నేను మట్టి వేసాను నేను యాక్చువల్గా. కొద్దిగా వర్షం వస్తుందని కొంచెం హైట్గా ఉండడానికి ఆ ప్లేస్లు తట్ల లోపల. ఇప్పుడు అన్ఫార్చునేట్లీ ఏంటంటే వీటికి కోళ్ళకున్న అలవాట్లు అవి ఏ ప్రాంతం ఉన్నా కదా తవ్వేసి గుంటలు చేసేస్తాయి. సో దానివల్ల అక్కడ మళ్ళీ గుంటలు పడిపోయి మళ్ళీ వాటర్ అంతా స్టాగ్నెంట్ అయిపోతుంది, అక్కడ నిల్వ ఉండిపోతుంది. సో దానివల్ల కూడా ఏంటంటే చాలా ప్రాబ్లమ్స్ ఉన్నాయి. చూడండి, మా కోళ్ళు ఇప్పుడు ఆ తట్టలోనే ఉన్నాయి ప్రస్తుతానికి. కొంచెం ఆ చివరి ప్రాంతంలో కొద్దిగా ఎత్తుగా ఉండటం ఆ మూల కోళ్ళు నక్కి కూర్చొని ఉంటున్నాయి. ఇక్కడ మెట్ల కింద కొన్ని అన్నీ వదిలేస్తే బయటకు వస్తే అన్నీ కొట్టేసుకొని చంపేసుకుంటారు. అది పెద్ద ప్రాబ్లము. కొంచెం వదులుదామన్నా మెట్ల కిందకి ఆట కిందకి వస్తాయి అనుకున్నా అవి వచ్చిన తర్వాత ఇంకా ప్రాబ్లం. వర్షం కంటే కూడా ఎక్కువ డ్యామేజ్ వీటన్నిటిని వదలడం వల్ల అవుతుంది. పెద్ద కోళ్ళు చిన్నపిల్లలు అన్నీ చంపేస్తాయి. సో ఏంటంటే దానికి తెలుసు కదా, ముందు నెయ్యి వెనక్కి పోయి అంటారు, ఆ టైప్లో అయిపోతుంది పరిస్థితి. ఉన్నంత మట్టుకు మరి అరేంజ్మెంట్ చేస్తున్నాం. వర్షాకాలంలో మరి మనం చాలా జాగ్రత్తగా హ్యాండిల్ చేయాలి కోళ్ళని. ఎక్కువ తడవకూడదు. కోళ్ళు ఎక్కువ తడిచినాయి అంటే కొత్త జలుబులు అన్నీ చేస్తే, జలుబులు చేసిన తర్వాత వాటికి మన మెడిసిన్స్ వాడినా 70% వరకు తగ్గవు మోస్ట్ ఆఫ్ ద టైమ్స్. అది కూడా ఏమవుతుందంటే అది కంటేజియస్ అయిపోతుంది, అంటే అంటు వ్యాధిలా తయారైపోతుంది. అవి తయారైపోయిందంటే ఆ తర్వాత నుంచి మిగతా కోళ్ళు కూడా అంటేసుకుంటాయి. అది శ్వాసకోశ సంబంధమైన వ్యాధులు. సో ఏంటంటే చాలా చాలా జాగ్రత్తగా ఉండాలి. మీరు ఖచ్చితంగా వర్షాకాలంలో మీరు ఏం చేయాలంటే ఖచ్చితంగా నీళ్ళలో పసుపు కలుపుకోవాలి, కొంచెం అల్లం కూడా వేసుకోవాలి. అండ్ అట్ ద సేమ్ టైం కాచిన నీళ్ళు కొద్దిగా పెట్టుకుంటే బాగుంటుందండి. ఎందుకంటే మా నీళ్ళు పెట్టే అవసరం లేదు, ఎప్పుడూ తాగేవు, కొద్దిగానే తాగుతాయి. కాబట్టి పొట్టిన దానిలో కూడా కొంచెం పసుపు, అల్లం, నెక్స్ట్ చిన్న వెల్లుల్లిపాయ చిన్నగా జ్యూసు, నెక్స్ట్ ఇది తులసి ఆకులు ఉంటాయి కదండి, అవి చాలా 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 బాగా పనిచేస్తాయి. అవి కూడా వేస్తే ఏంటంటే మీకు కొంచెం వ్యాధి నిరోధక శక్తి అనేది కొంచెం ఎక్కువగా వస్తుంది వాటికి. సో వాట్ యూ హ్యావ్ టు డూ ఈస్ కొంచెం చిన్న జాగ్రత్తలు చేసుకోవాలి. ఎక్కడైనా సరే కొంచెం ఎక్కువ చోట్ల కొంచెం ఏం చేయాలంటే కొంచెం అలాగే వాటర్ పడనకుండా కొంచెం అరేంజ్మెంట్లు చేసుకోవాల్సింది. అట్టలు పెట్టడం అనో, లేదంటే పైన టార్పాలిన్లు కట్టుకోవడం అనో, లేదా తట్టల పైన కొంచెం ఎక్కువ ఎదుగు చూస్తున్నారు కదా అలాగే టార్పాలిన్ దగ్గర కూడా మీరు పెట్టుకోవడం ఇలాంటిది ఏదో చేయాలి. లేదు అంటే కనుక చాలా కష్టం అవుతుంది. అదే ఓపెన్ ఫామ్స్లో అయితే మీరు వర్షాకాలంలో ఖచ్చితంగా దూరం వెళ్ళిపోతాయి కోళ్ళు అనేవి.
సో వాటికి పెద్ద పెద్ద చెట్లు ఉంటే కొంచెం పర్లేదు, ఏదో చిన్న చిన్నగా ప్రొటెక్షన్ ఉంటుంది. అప్పుడు కూడా కష్టం అనుకోండి. మీరు కొంచెం అక్కడక్కడ మీరు ఏం చేయాలంటే కొంచెం షెల్టర్స్ అరేంజ్ చేయాలి. ఎందుకంటే పరిగెత్తుకుని కోడి చివరి వరకు వెళ్ళిన కోడి పరిగెత్తుకుని వర్షం ఇక్కడికి రావాలంటే అవ్వదు. వీళ్ళు పూర్తిగా తడిచిపోతాయి. అది పెద్ద కోళ్ళు అయితే కొంచెం పర్లేదు అనుకోండి. బట్ వెన్ ఇట్ కమ్స్ టు వెరీ స్మాల్ చిక్స్ ఏంటంటే అది గ్యారంటీకి చనిపోతాయి. సో మనం ఏం చేయాలంటే ఆ దూరంగా అక్కడక్కడ వర్షం వస్తే ఇమ్మీడియట్గా పరిగెట్టి కొంచెం వర్షం నుంచి దాక్కోవడానికి ఏంటంటే చిన్న చిన్న అరేంజ్మెంట్స్ మనం చేసుకోవాల్సి ఉంటుంది. ఇలాగ తట్టలు పెట్టడం అనో, లేదంటే ఏదైనా కొంచెం రేకులు లాంటివి ఉంటే అవి కొంచెం కింద రాళ్ళు పెట్టి ఆ పైన కొద్దిగా హైట్లో పెట్టి ఆ పైన పడిపోయిన రేకులు, చెక్క మొక్కలు అలాంటివి పెట్టుకుంటే కనుక మనకి ఏంటంటే ఇమీడియట్గా వాటి కిందకి వెళ్ళి కొంచెం వర్షం తగ్గేంత వరకు వాటిని అవి వర్షం నుంచి కాపాడుకోగలుగుతాయి. సో ఇవి చిన్న చిన్న జాగ్రత్తలు తీసుకోవాల్సి ఉంటుందండి. వర్షాకాలంలో క్లీనింగ్ అనేది కూడా చాలా ఇంపార్టెంట్. యూ హ్యావ్ టు కీప్ యువర్ ఫార్మ్స్ వెరీ క్లీన్. మనం ఉన్న ప్రదేశాలు మురికిగా అయిపోతుంటాయి, వాటర్ స్టాగ్నెంట్ అయిపోతుంటుంది, అదే నీళ్ళు తాగుతుంటాయి. సో ఏంటంటే ఇప్పుడు చెప్పని జాగ్రత్తలనే నాకు పెద్ద ఎక్స్పీరియన్స్ కూడా ఏం లేదులేండి. బట్ స్టిల్ నేను చేసేదాని లేదు. ఐఎమ్ జస్ట్ షేరింగ్ మై ఎక్స్పీరియన్స్ విత్ యూ. నాతో నా అనుభవాలు మీతో పంచుకుంటున్నాను. నేనేం చేస్తున్నానో అదే, అంతకు మించి ఏం లేదు. ఐఎమ్ నాట్ సో బిగ్ టు సజెస్ట్ టు ఎనీవన్. సో ఫ్రెండ్స్, వర్షాకాలంలో మేము కోళ్ళు జాగ్రత్త, ఎందుకంటే చాలా వాల్యుబుల్ కోళ్ళు ఉంటాయి అందరి దగ్గరను. పెంచుకుంటున్నాం అంటే అది వాల్యుబుల్ అయినా కాకపోయినా కానీ జీవి కాబట్టి వాటికి ప్రాణం ఉంటుంది. కాబట్టి మనం ప్రాణాలకు ఎంత వాల్యూ ఇస్తామో వాటికి కూడా వాల్యూ ఇచ్చి వాటిని కూడా కాపాడుకోవాల్సిన బాధ్యత మనదైతే ఉంది. ఎందుకంటే పాపం అవి మూగజీవులు, మూగ ప్రాణులు, వాటికి తెలీదు. మనం పెంచుతుంటే పెరుగుతున్నాయి. ఆ తర్వాత మనం అలా కోసేసుకుంటాం, తినేస్తాం, లేదంటే కనీసం ఎవరికి అమ్మేస్తాం. ఎక్కడ చోట చనిపోవడం అనేది జరుగుతుంది ఖచ్చితంగాను, సమ్డే ఆర్ ద అదర్. సో బతుకున్నంతసేపు మనం కనీసం కొద్దిగా జాగ్రత్తగా పెంచుకుంటే ఏంటంటే ఇట్స్ గుడ్. పైన దేవుడు వాచ్ చేస్తుంటాడు. సో మనకి మంచిది, వాటికి కూడా మంచిది. సో టేక్ కేర్. ఎవరెవరు మీరు కూడా బయటకు వెళ్ళినప్పుడు ఏంటంటే జాగ్రత్తగా ఉండండి. పిడుగులు అవి పడుతుంటాయి. మేక్ షూర్ దట్ యూ డోంట్ మూవ్ అవుట్ వన్ ఇట్స్ రైనింగ్ వెరీ హెవీలీ. బయటకు వెళ్తున్నప్పుడు పెద్దగా మనం కూడా తిరగడం మంచిది కదా. ఏంటి ఎక్కడ చూసిన పేపర్లో చూస్తున్నాం కదా మనం, పిడుగులు పడుతున్నాయని, 2-3 చనిపోయారని. అదే వెరీ ఫ్రీక్వెంట్గా మనకు వార్తలు వస్తూ ఉంటాయి. సో మనం బీ కేర్ఫుల్ గైస్ వైల్ గోయింగ్ అవుట్. సరదాగా ఆడుకోవడానికి వెళ్తారు కొంత పొలాల్లో పని చేసుకుంటూ చనిపోతుంటారు. చాలా న్యూస్ వచ్చాయి అలాంటివి. సో జస్ట్ బీ వెరీ కేర్ఫుల్. టేక్ కేర్ ఆఫ్ యూ పీపుల్. అండ్ నా వీడియోస్ మీరు అలా వాచ్ చేసుకున్నందుకు మీకు చాలా చాలా థ్యాంక్స్. అలాగే ఇప్పటివరకు సబ్స్క్రైబ్ చేసుకోలేకపోయినట్లయితే ఇప్పటికీ కూడా కొంచెం అలా సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న వాళ్ళందరికీ చాలా చాలా థ్యాంక్స్. చేయని వాళ్ళు కూడా కొంచెం వీలైతే మీకు చేసిన వీడియోస్ బాగున్నాయి అని అనిపిస్తే కొంచెం సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ గైస్ ఫర్ వాచింగ్ మై వీడియోస్. టేక్ కేర్, be careful, and God bless you guys. Thank you so much.